องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาคเจ้า พร่ำว่าได้ 84,000 พระธรรมขันธ์ ขอน้อมร่ำเปิงระลึกเถิงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก พระสุปฏิปันโน ผู้เป๋นเนื้อนาบุญแห่งโลก ขอถวายความเคารพแด่พระเถรานุเถระเจ้าคณะพระสังฆาธิการจุ๊ตนจุ๊องค์ เจริญปอน อุปาสกะอุปาสิกา สาธุชนญาติโยม ผู้แสวงหาความป๊นตุ๊กข์ ผู้เป๋นเพื่อนร่วมเกิด แก่ เจ็บ และต๋าย ในสังสารวัฏอันยาวนานเหล่านี้ ขณะนี้ท่านกำลังติดต๋ามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ ช่วงเวลา 5 นาฬิกาจ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายก๋านโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมสามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เมตตาธรรมของหลวงป้อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ตลอดจ๋นเถิงขออนุโมทนาขอบคุณไปยังผู้อำนวยการและเจ้าหน้าตี้สถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี อาทิเช่น สถานีคลื่นสีขาวเพื่อชาวประชา เป็นต้น ตลอดจ๋นเถิงทุกๆ คลื่นสถานีตี้ได้ลิงก์สัญญาณออกอากาศ นำเอาธรรมะไปสู่โสตประสาทของสาธุชนญาติโยม ผู้ใคร่ในการสดับรับฟังธรรมของพระสัมมาสัมพุทธเจ้าทุกท่าน หรือท่านติดต๋ามรับฟังรายการได้ตาง YouTube Channel ออนไลน์ โดยเพียงแค่เข้าไปรับฟังในส่วนของวิทยุกระจายเสียงตาง YouTube ของตางวัดฝายหิน และในช่วงท้ายรายการเจริญปอนโทรเข้ามาร่วมในการสนทนาธรรมปรารภ ตลอดจ๋นเถิงถวายก๋ำลังใจ๋กั๋นได้ตี้หมายเลขโทรศัพท์ 063 839 9309 063 839 9309 สาธุชนญาติโยมทุกๆ ท่าน ท่านทั้งหลายเกยกึ๊ดเถิงความต๋ายวันละกี่ครั้ง กำนี้บ่ใจ้เป๋นกำถามตี้อาตมาภาพได้เป๋นผู้ถามเป๋นคนแรก แต่ปรากฏในพระไตรปิฎกตี้พระสัมมาสัมพุทธเจ้าพระองค์ท่านได้ทรงตรัสถามเถิงความต๋ายอันจะมีแก่ตน โดยพระองค์ได้ถามกับบรรดาสาวกของพระองค์ คือบรรดาตุ๊เจ้าตังหลาย ว่าระลึกร่ำเปิงเถิงความต๋ายวันละกี่ครั้ง ตุ๊เจ้าต๋นนึ่งบอกว่า ข้าแด่พระองค์ผู้เจริญ ข้าพเจ้าพิจารณาความต๋ายวันนึ่งคืนนึ่ง ก็มีเพียงครั้งเดียวเต้าอั้น บอกว่าเฮาจะต๋ายภายในตั้งแต่วันเนี้ยกับคืนเนี้ย แหมต๋นบอกว่า ข้าพเจ้านั้นพิจารณาสั้นลงมา เอาเพียงแค่เมื่อวัน ตั้งแต่ตะวันขึ้นเกี้ยวรอบไปจ๋นเถิงตะวันตกดิน ช่วงเวลานี้เฮาจะต้องต๋ายแน่ แต่แหมต๋นบอกว่า ข้าพเจ้าพิจารณาสั้นไปกว่านั้น คือตั้งแต่ออกรับบิณฑบาต เดินออกไปจากวัดวา หรือตี้ป่า หรือตี้คนว่าง ตี้อยู่ตี้อาศัย แล้วปิ๊กป๊อกกลับมา ข้าพเจ้าพิจารณาแบบนี้ว่าความต๋ายจะมีแก่ตั๋วเก่า มต๋นก็บอกว่า ข้าพเจ้าพิจารณาสั้นกว่านั้น พิจารณาว่าเมื่อข้าพเจ้าได้นั่งฉันข้าว ระหว่างตั้งแต่ฉันข้าวไปจ๋นเถิงฉันเสร็จ ช่วงเวลานั้นเป๋นช่วงเวลาตี้ข้าพเจ้ามีโอกาสจะเถิงแก่มรณะได้ แหมต๋นก็บอกว่า ข้าพเจ้าพิจารณาสั้นกว่านั้นลงมาแหม คือทุกๆ 5 เถิง 6 กำข้าวตี้ข้าพเจ้าบริโภค ข้าพเจ้าพิจารณาว่ามีโอกาสต๋ายอยู่ตลอดเวลาในช่วงนี้ ส่วนภิกษุแหมรูปนึ่งบอกว่า ข้าพเจ้าเองพิจารณาสั้นไปกว่านั้น คือทุกๆ กำข้าวตี้บริโภคเข้าไป ข้าพเจ้าอาจต๋ายได้ ต๋นสุดท้ายบอกว่า ข้าพเจ้าพิจารณาความต๋ายทุกลมหายใจ๋เข้าและหายใจ๋ออก องค์พระสัมมาสัมพุทธเจ้าได้ทรงตรัสสอนบอกไว้ว่า สาธุ ดีละ บุคคลผู้ตี้พิจารณาตั้งแต่วันนึ่งคืนนึ่ง มาจ๋นกระทั่งว่ากำข้าวประมาณสี่ซาห้ากำมีโอกาสได้ต๋ายลงไปนั้น ยังตั้งอยู่ในความประมาทอยู่ แต่บุคคลผู้ตี้พิจารณาความต๋าย กำข้าวตี้กิ๋นเข้าไปทุกกำ ทุกกำตี้เคี้ยว หรือทุกลมหายใจ๋เข้าหายใจ๋ออก บุคคลเหล่านี้ขึ้นจื้อว่าเป๋นผู้เสวยอมตะธรรม ก็คือธรรมอันบ่ต๋าย เป๋นผู้ตั้งอยู่ด้วยความบ่ประมาท อันนี้คือเป๋นผู้ตี้ปฏิบัติต๋ามอนุสาสนีในกำสอนของตถาคต สาธุชนญาติโยมทุกท่าน เฮาจะสำคัญข้อความนี้ว่าจาใด ตี้พระศาสดาของหมู่เฮาได้ทรงตรัสสอนไว้ เพราะเนื่องจากว่าหมู่เฮาจะมาพิจารณาเถิงความต๋ายเนี่ย ถ้าจะยากกั๋นนะ เพราะว่าธรรมะของพระพุทธเจ้านั้นทวนกระแสของจาวโลก จาวโลกเปิ้นว่าจะไปอู้เถิงความต๋ายเต๊อะ เพราะอู้เถิงต๋ายแล้วมันเป๋นเรื่องอัปมงคล เป๋นเรื่องบ่ดี ตกคึด ตกจา ใผว่าสักเตื้อเปิ้นอยู่ดีกิ๋นหวาน มีความสุขเย็นในปัจจุบัน มาถามความต๋าย มันบ่ใจ้เรื่องตี้ควรจะอู้ อันนี้เป๋นความคิดของจาวบ้าน แต่ว่าพระสัมมาสัมพุทธเจ้าพระองค์ท่านนั้นมีเป้าหมายบ่ใจ้เพียงแค่หื้อเฮากังวลในเรื่องความต๋าย เปิ้นหื้อเฮาพิจารณาเพื่อจะละความประมาท หื้อเฮามีสติอยู่ตลอดเวลา มนุษย์คนเฮานั้นกลัวความต๋ายกั๋นทุกคน เพราะว่าเป๋นธรรมชาติ เป๋นแรงขับเคลื่อนตี้เกิดขึ้นมา แต่บางครั้งเนี่ย เฮาจาใดเฮาเถิงต้องกั๋วความต๋าย ก็เพราะว่าเฮาบ่แน่ใจ๋ว่าเมื่อเฮาต๋ายไปแล้วนี่ เฮาจะไปปะใผตี้ไหน ต๋ายไปแล้วเฮาจะไปเมืองผีกา จะไปปะญาติปี้น้อง เผ่าพงศ์วงศ์สิงคาน ปะป้อปะแม่ตี้เปิ้นล่วงลับไปก่อนกา ไปปะญาติปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวงเปิ้นต๋ายไปแล้ว ไปปะป้อหม่อน ป้ออุ๊ยแม่ป้าตังหลายตี้ล่วงลับไปแล้วกา หรือว่าบ่ปะกั๋น ไปเป๋นละเหเววนไปอยู่ตี้ไหน เถื่อนถ้ำคูหา ไปอยู่ซอกซอยตรอกตังใด หรือว่าจะไปอยู่ตี้หนไหนตังก๋างอากาศ ไปอยู่ในป่าโขป่าเหล่า ไปอยู่ในลำธารฮิมหนองกา จะได้กิ๋นกา บ่ได้กิ๋นกา จะมีความสุขหรือว่าจะมีความตุ๊กข์อันใด เฮาบ่ฮู้ได้ เฮาก็เลยประมาทพลั้นพรึง เกิดความหวั่นไหวครั่นคร้าม เกิดความกั๋ว เมื่อเกิดความกั๋วขึ้น เฮาก็เลยเอาตั๋วรอดโดยก๋านตี้บ่กึ๊ดหามานะ ความต๋าย เพราะกึ๊ดไปแล้วเกิดความกั๋ว และขณะเดียวกั๋น ถ้าหากว่าผ่อเถิงสาเหตุตี้เฮาบ่พิจารณาความต๋าย ส่วนนึ่งก็คือ ก๋านตี้เฮาทำใจ๋บ่ได้ ตี้จะพลัดพรากจากของฮักของชอบใจ๋ เฮาจะกึ๊ดเสมอว่า เมื่อเฮานึกเถิงความต๋าย หรือว่าถ้าเฮาได้ต๋ายไปแต๊นี่ เฮาจะต้องพลัดพรากจากทรัพย์สินสิ่งของตี้เฮาได้เซาะหามาได้ เงินทองตี้เฮาอุตส่าห์หามาได้ ก่ำลังจะมีความสุขอยู่แล้ว หาเงินได้เป๋นล้านๆ มาอู้เถิงความต๋ายนี่ โอ้ บ่เป๋นมงคลอะ อัปมงคล ปากบ่ดี ว่าอี้เนาะ มันจะต้องอู้เถิงความสุขก่ะ คนเฮายังมีความหวังอยู่ลอ โลกมันจะไปหน้า ก่ำลังจะเจริญรุ่งเรืองหื้อเฮาหัน จะได้ต้องเอาความต๋ายมาเบรกความฮู้สึกกั๋นอย่างอั้น เฮาก็มักจะปฏิเสธนึกเถิงความต๋าย เพราะว่าเฮาบ่อยากจะจากลูกจากหลาน บ่อยากจะจากป้อจากแม่ บ่อยากจะจากทรัพย์สินศฤงคาร บ่อยากจะจากครอบครัว ภริยา สามี ลูกเต้า บ่อยากจะจากเปื้อนฝูง บ่อยากจะจากไปจากคนตังหลาย สถานตี้ตังหลายตังปวง มันเป๋นความกั๋ว มันเป๋นกำถามมานักในจิตใจ๋เฮาว่า ต๋ายแล้วไปไหน เฮาก็เลยบ่อยากจะกึ๊ดนัก แล้วก็ปล่อยชีวิตหื้อเป๋นไปต๋ามตี้มันจะเป๋น คือหมายความว่ามันจะมีสุขก็ปล่อยหื้อมันสุขไป มันจะมีตุ๊กข์ก็ปล่อยหื้อมันตุ๊กข์ไป มันจะเฉยก็ปล่อยหื้อมันเฉยไป แต่ต้านตังหลาย เฮาถามว่าเฮากระทำแบบเนี้ย มันผิดก่อ มันก็บ่ผิดหยัง เพียงแต่ว่าพระพุทธองค์ได้มาเตื๋อนสติหื้อเฮาได้ตั้งสติแหมใหม่ และก็บ่ได้สอนหื้อเฮาไปกังวลอกกังวลใจ๋ว่าเฮาต๋ายแล้วจะต้องเป๋นอย่างใดแบบนั้นแบบนี้ แต่พระองค์หื้อเฮาตั้งอยู่โดยความประมาท และยอมรับความจริงตี้มันจะเกิดขึ้น เพราะว่าคนตี้บ่เกยพิจารณาเถิงความต๋ายเลยเนี่ยญาติโยม เมื่อใดก็ต๋ามตี้เฮาสูญเสียทรัพย์ เฮามักจะพิไรรำพัน จาใดเฮาหยังมาซวยแต๊ซวยว่า ฝนตกลงมาน้ำท่วม แล้วรถตี้เฮาอุตส่าห์จอดไว้มันก็ไหลไปต๋ามน้ำ บางทีเฮาจะข้ามแหมฝั่งนึ่งมาฝั่งนี้ อุตส่าห์ตี้จะเอารถประคับประคองมาแต๊ๆ น้ำมันเชี่ยวกราก จากนั้นก็ปั๊ดปารถไปตวย ไปบ่ปอเอาคนฮักเฮาไปตวยแหม หยังมาใจ๋ฮ้ายใจ๋ดำ หยังมาบ่ยุติธรรมแต๊โลกนี้ คนต๋ายก็เป๋นคนดีคนนึ่งนะ อย่างเนี้ยเป๋นต้น เฮาทำใจ๋บ่ได้ เพราะว่าเฮาบ่เกยกึ๊ดเถิงความต๋ายมาก่อน ญาติโยมตังหลาย เมื่อใดก็ต๋ามตี้เฮาเป๋นโรคภัยไข้เจ็บ จู่ๆ หมอก็บอกว่า คุณเป๋นโรคตับเน่อ เป๋นโรคไตเน่อ เป๋นโรคหัวใจ๋ เป๋นสโตรก เฮาจะสะดุ้งตกใจ๋ ขออภัย เป๋นมะเร็ง เฮาจะกั๋วอย่างยิ่งเลย เฮาจะบ่มีความมั่นใจ๋แล้วว่าเฮาจะเยียะจาใดต่อไป ชีวิตนึ่งชีวิตเนี่ยหนุ่มน้อยอยู่ อายุ 20 30 สมัยบ่าเดี่ยวก็เป๋นโรคนี้กั๋น มีโอกาสเป๋นนัก เป๋นสตงสโตรกกั๋น คนหนุ่มตังนั้นตี้เป๋นแล้วก็ไปเลยทันที เฮาจะกั๋ว กั๋วมรณะภัยความต๋ายเข้ามาสู่เฮาละ เพราะเฮาบ่เกยฝึกไว้ บ่เกยฝึกฝนว่าจะต้องยอมรับสิ่งเหล่านี้ พิจารณาสิ่งเหล่านี้ เมื่อคนพิจารณาเถิงมรณสติแล้ว ความหวั่นไหวพลันพรึง ความกั๋วต่างๆ จะบ่เกิดขึ้นเลย จะมีแต่ความอาจหาญแกล้วกล้า จะมีจิตใจ๋อันตั้งมั่นมั่นคง เหมือนกับเรื่องราวตี้อาตมาภาพจะได้นำเอามาอู้มาจ๋าศรัทธาญาติโยมเฮาต้านตังหลายในวันนี้ ก็คือยกเรื่องตั๋วอย่างนะ ในคราวครั้งนึ่งสมัยพุทธกาล พระสัมมาสัมพุทธเจ้าได้มีโอกาสเสด็จไปเมืองสาวัตถี ครั้งแรกนั้นก็พระองค์ท่านได้เสด็จไปเถิงบรรดาหมู่มหากษัตริย์ตังหลายก็ดี บรรดาหมู่ป้อก๊าวานิชนักบวชตังหลาย ตลอดจ๋นเถิงจาวบ้าน ก็ปากั๋นไปเข้าเฝ้า บางคนก็ตั้งใจ๋จะไปสนทนาธรรม บางคนก็ตั้งใจ๋จะไปฟังธรรม บางคนก็ตั้งใจ๋จะถวายตานเอาอานิสงส์ผลบุญ แล้วก็มีกุมารีคนนึ่ง ละอ่อนน้อยอายุประมาณสักราวๆ 7 ขวบ ก็ได้เดินทางไปร่วมกับป้อกับแม่ เลือกตี้จะนั่งตังหน้า เพราะว่าละอ่อนน้อยไปกับป้อกับแม่ไปตั้งแต่เจ๊า พระพุทธองค์ก็เลยแสดงธรรมเรื่องมรณสติหื้อกับบรรดาคนตังหลายเหล่านี้ เมื่อพระองค์ได้แสดงธรรมเสร็จเรียบร้อยแล้ว บรรดาคนตังหลายก็ลุกกั๋นไป แล้วก็บ่มีใผนำเอาหลักธรรมเรื่องมรณสติความต๋ายอันจะมีแก่ต๋นนั้นไปพิจารณาเลย คงค้างเพียงแค่ละอ่อน อันเป๋นกุมารีคือละอ่อนน้อยแม่ญิงอายุ 7 ขวบนั้น ละอ่อนน้อยแม่ญิงนั้นปิ๊กบ้านไป ได้ปฏิบัติต๋ามกำสอนของพระสัมมาสัมพุทธเจ้า กล่าวคือเป๋นคนตี้ตั้งอยู่ด้วยความบ่ประมาท เตือนใจ๋ตั๋วเก่าตลอดว่า เดี๋ยวเฮาก็ต๋ายอะ เพราะฉะนั้นเมื่อเฮาจะต๋ายเนี่ย เฮาจะต้องทำสิ่งตี้เป๋นประโยชน์หื้อสำเร็จโดยพลัน เวลาใผไปด่าแม่ญิงคนนี้ก็กึ๊ดว่าเดี๋ยวเฮาก็ต๋ายอะ บ่มีเวลาตี้เฮาจะโขดละ เวลาใผไปชมนางก็บอกว่าเดี๋ยวเฮาจะต๋ายละ ถ้าเฮามาหลงกับกำชมเนี่ย เฮาก็บ่มีสติอะ เฮาก็จะเผลอไป บางครั้งบ่มีใผด่า บ่มีใผชม อยู่เฉยๆ อารมณ์เฉยๆ นางก็เตื๋อนใจ๋ว่า เดี๋ยวเฮาก็ต๋ายละ จะมามัวเมาอยู่กับปล่อยอารมณ์บ่มีสติอี้บ่ได้ เวลานางขี้ค้านขึ้นมา นางก็พิจารณาว่าเดี๋ยวเฮาก็จะต๋ายละ ต้องขยันรีบเร่งศึกษาเฮียนฮู้ เยียะก๋านเยียะงานไปหื้อดี เพราะว่าครอบครัวของนางนั้นเป๋นช่างทอหูก สมัยบ่าเดี่ยวเปิ้นก็ฮ้องว่าต่อฝ้ายเนาะ เป๋นอาชีพของเปิ้น นางกระทำอยู่อย่างเนี้ย พิจารณาอยู่โดยตลอด ในสภาวะธรรมสิ่งต่างๆ ความโลภ ความโกรธ ความหลงเกิดขึ้น สิ่งใดเกิดขึ้น เตื๋อนใจ๋อยู่ตลอดว่าเดี๋ยวเฮาก็ต๋ายละ จะมัวประมาทบ่ได้ บ่มีเวลาตี้เฮาจะต้องไปอิจฉาริษยา บ่มีเวลาตี้เฮาจะต้องไปเคียดแคลนชิงชัง บ่มีเวลาตี้เฮาจะไปโลภโมโทสัน บ่มีเวลาตี้เฮาจะปล่อยหื้อตั๋วเก่านั้นหลงระเริงไปกับเรื่องตังหลายตังปวง วันเวลาใก้เข้ามาติ๊กๆ ฮู้วันเกิดแต่บ่ฮู้วันต๋าย อย่างเนี้ยเป๋นต้น ละอ่อนน้อยอายุแค่ 7 ขวบเต้าอั้น พิจารณาอย่างอี้เป๋นเวลาอยู่ 3 ปี๋ ทำเป๋นปกติ ตั้งอยู่โดยความบ่ประมาทขาดสติอันใด หลังจากนั้น 3 ปี๋ องค์พระสัมมาสัมพุทธเจ้า ได้มีโอกาสเสด็จมาสู่เมืองสาวัตถีแหมครั้ง บรรดากษัตริย์ก็ดี พราหมณ์มหาศาลก็ดี บรรดาหมู่ป้อก๊าวานิช บรรดาคนตังหลายตังปวงเนี่ย ตั้งแต่สูงจั๊นวรรณะจ๋นเถิงกระทั่งต่ำจั๊นวรรณะ ก็ปากั๋นเข้าไปฟังน้ำฟังธรรมของพระสัมมาสัมพุทธเจ้าเหมือน 3 ปี๋ตี้แล้ว ด้วยความหวังตี้จะได้สดับรับฟังธรรมและเป๋นมงคลแก่โสต จิตใจ๋จะมีโอกาสบรรลุธรรม ละอ่อนคนนี้พร้อมครอบครัวป้อแม่ก็ไปฟังธรรมเหมือนกั๋น และเจ้นเกยนางก็เลือกตี้จะนั่งอยู่ตังหน้า เพื่อจะได้ฟังธรรมจากพระสัมมาสัมพุทธเจ้า เมื่อพุทธบริษัทมาพร้อมแล้ว พระสัมมาสัมพุทธเจ้าก็เลยตรัสสอนเรื่องมรณสติแหมครั้งนึ่ง แต่คราวครั้งนี้พระพุทธองค์ได้ทรงหันละอ่อนคนนี้ เข้าข่ายพยานของพระองค์ว่าจะเป๋นผู้ตี้สามารถบรรลุธรรมในวันนี้ได้ พระองค์ก่อนแสดงธรรมก็เลยถามละอ่อนแม่ญิงกุมารีคนนี้ ถามว่า เป๋นภาษาบ้านเฮาก็แล้วกั๋นเนาะ อี่น้อย มึงลุกไหนมา ละอ่อนน้อยนึกตอบว่า น้องบ่ฮู้ พุทธเจ้าถามว่า อี่น้อย อันมึงจะไปไหน ละอ่อนก็ตอบว่า น้องบ่ฮู้ แสดงว่าบ่ฮู้เรื่องแม่นก่อ ละอ่อนน้อยตอบว่า น้องฮู้ แล้วพุทธองค์ถามว่า อั้นก็แสดงว่าสูบ่ฮู้แม่นก่อ สูฮู้แม่นก่อ นะ แสดงว่าสูฮู้แม่นก่อ ละอ่อนน้อยก็ตอบว่า น้องบ่ฮู้ คนตังหลายก็เลยฟังงงแล้วก็บอกว่า อี่น้อยเนี่ยมันไปตอบปากต่อกำพระพุทธเจ้าได้อย่างใดเนี่ย เป๋นละอ่อนน้อยบ่มีสัมมาคารวะ ก็เลยปากั๋นเดือดหัวหื้อละอ่อน ว่าหื้อบ่มีมารยาทประมาณนั้น พระสัมมาสัมพุทธเจ้าทรงยกพระหัตถ์ขึ้นห้ามไว้ว่า ดูก่อนต้านตังหลาย ขอหื้อต้านตังหลายได้เงียบก่อน ถามลอว่าจาใดละอ่อนคนเนี้ยเถิงตอบอย่างอั้น กุมารีคนนี้ได้โอกาสก็เลยกราบทูลว่า ข้าแด่พระองค์ผู้เจริญ น้องตี้น้องอู้ว่า ตี้พระองค์ถามน้องว่า สูลุกไหนมา อี่น้อยลุกไหนมาเนี่ย กำถามแรก ตี้น้องตอบว่าน้องบ่ฮู้ ความหมายของน้องหมายถึงว่า น้องต๋ายจากจาติแล้ว แล้วมาเกิดจาติเนี้ย น้องบ่ฮู้ว่าจาติแล้วน้องเป๋นใผ คือลุกไหนมาจากไหนก็บ่ฮู้ และกำถามตี้ว่า แล้วสูจะไปไหน น้องก็ตอบว่าน้องบ่ฮู้ ความหมายของน้องก็คือว่าต๋ายจากนี้แล้วน้องจะไปสู่ภพหน้าจาติหน้าเนี่ย น้องจะไปไหนน้องบ่ฮู้ แล้วพุทธองค์บอกว่า อั้นก็แสดงว่าสูบ่ฮู้แม่นก่อ ตี้น้องตอบว่าฮู้ ความหมายของน้องก็คือฮู้ว่าน้องจะต้องต๋ายแน่ๆ ในจาติเนี้ย แล้วพุทธองค์ถามกำถามตี้สี่ว่า อั้นก็แสดงว่าสูฮู้เรื่องดี น้องตอบว่าบ่ฮู้ ความหมายของน้องก็คือ ฮู้ว่าต๋ายก็แต๊ แต่บ่ฮู้ว่าไปต๋ายตี้ไหน เวลาใด สถานตี้ใด จะอยู่กับใผ อันเนี้ยสี่อย่างตวยกั๋น ศรัทธาญาติโยมสรุปง่ายๆ มาจากไหน ละอ่อนตอบว่าบ่ฮู้ แล้วจะไปตี้ไหนก็ตอบว่าบ่ฮู้ แสดงว่าบ่ฮู้แม่นก่อ ฮู้อยู่ อั้นก็แสดงว่าฮู้ ก็คือบ่ฮู้ เอ๊ะนะ ความหมายคือ ถามว่ามาจากไหนเนี่ย บ่ฮู้ว่าต๋ายแล้วจาติแล้วมา จาติตี้แล้วมาจากภพภูมิไหน จากนี้ไปจะไปเกิดเป๋นอะหยังบ่ฮู้ ฮู้อยู่ว่าต๋ายแน่นอน แล้วก็ต๋ายตี้ไหน เวลาใด สถานตี้ใดบ่ฮู้ อันนี้คือคำตอบของละอ่อน บรรดาคนตังหลายก็ปากั๋นดักหมดเลย บ่นึกบ่ฝันว่าละอ่อนคนนี้จะตอบได้ลึกซึ้งละเอียดเปียงนี้ พุทธองค์ก็เลยแสดงมรณสติ หื้อระลึกเถิงความต๋ายเป๋นปกติ นางส่งกระแสจิต ละอ่อนคนนี้ส่งกระแสจิตไปต๋ามพระธรรมเทศนา ตั้งใจ๋อันแน่วแน่ฟังธรรม และบรรลุธรรมเป๋นพระโสดาบัน คือคำว่าโสดาบันแปลว่าผู้เข้าสู่กระแสแห่งพระนิพพาน พระโสดาบันเนี่ยทำลายกิเลสสามข้อ คือ นึ่ง สักกายทิฏฐิ คือก๋านมีความกึ๊ดความหันว่ากายเนี้ย ใจ๋เนี้ย เป๋นตั๋วต๋นของเฮา บ่มีแต๊ อันนี้นางเข้าใจ๋ถูกต้องแล้วว่า อ๋อ กายใจ๋ก็บ่ใจ้ของเฮา เกิดขึ้นด้วยเหตุปัจจัย อยู่ได้ด้วยเหตุปัจจัย เหตุปัจจัยดับก็อยู่บ่ได้ละ สอง วิจิกิจฉา ลังเลสงสัยในกำสอนพุทธเจ้า บ่มีความลังเลสงสัยละ สาม สีลัพพตปรามาส บ่ได้ระลึกและยึดถือกฎระเบียบ หรือวัตรปฏิบัติอันเป๋นไปเพื่อความเจื้อถืออย่างงมงายแหมต่อไป เมื่อนางได้เป๋นโสดาบันแล้วเนี่ย ก็เป๋นผู้ตี้ปิดประตู๋อบาย คือบ่ได้ไปเกิดนรก เปรต อสุรกาย และสัตว์เดรัจฉานแหมละ จะมีคติเที่ยงแท้ต่อก๋านตรัสรู้ หรือว่าเป๋นพระอรหันต์ในปายภาคหน้าอย่างแน่นอน ถ้าหากว่ามีปัญญาอันหย่อนหน้อย ก็จะกลับมาเกิดเวียนว่ายต๋ายเกิดในสวรรค์และโลกมนุษย์เพียงแค่เจ็ดจาติ ถ้าหากว่ามีปัญญาปานกลางก็อาจจะปิ๊กป๊อกมาเกิดเวียนว่ายต๋ายเกิดอยู่ประมาณสามหรือสี่จาติ แต่ถ้าหากว่ามีปัญญาตี้แก่กล้า เมื่อกายแตกและแยกดับจากนี้แล้ว เกิดแหมจาติ บ่ว่าจะเป๋นสวรรค์ บ่ว่าจะเป๋นมนุษย์ ก็มีโอกาสตี้จะได้เป๋นพระอรหันต์เลย อันนี้คือความเป๋นโสดาบัน เนี่ย ศรัทธาญาติโยมตังหลาย พุทธเจ้าได้ทรงชี้แจงหื้อเฮาได้ระลึกเถิงมรณสติ แล้วก็มีแหมเรื่องนึ่งตี้อาตมาขอสาธกยกตั๋วอย่างในเรื่องก๋านพิจารณาความต๋าย มันมีครอบครัวครอบครัวนึ่ง มีป้อแม่ลูก ครอบครัวนี้ลูกมีลูกสองคน คือป้อจายคนเก๊าและแม่ญิงคนป๋าย สรุปแล้วครอบครัวนี้มีสี่คน ป้อ แล้วก็ลูกจายเก๊า ลูกญิงหล้า แล้วก็แม่มัน สี่คนตวยกั๋น สี่คนนี้มีอาชีพทำไฮ่ไถนา ยามหน้าฝนมาแล้วก็ปากั๋นลงนา ปากั๋นไถกั๋นหว่านเป๋นเรื่องปกติทุกๆ ครั้ง แต่ว่าสี่คนเนี่ยเกยฟังธรรมของพระสัมมาสัมพุทธเจ้า แล้วเอามาพิจารณาเรื่องของมรณสติเป๋นปกติเลย คือระลึกเถิงความต๋ายเตื๋อนตั๋วเก่าอยู่ตลอด วันนึ่ง ป้อกับปี้อ้ายเก๊า คือลูกคนเก๊าเนี่ย ปากั๋นไปใส่นา ปากั๋นไปไถนาใส่นาเป๋นปกติ ปรากฏว่าช่วงเวลาเจ๊านั้น ลูกจายคนเก๊าก็เลยโดนงูเห่าฉกเข้าไป พอฉกเข้าไปแล้วก็ ป้อก็หันเข้าใส่ก็เลยเข้าไปหา พยายามปฐมพยาบาล เปื้อจะปาไปหาหมอ แต่ว่าลูกจายเก๊าเนี่ยบอกว่า บ่ต้องละป้อ ก็ฮู้เลยว่าปิ๊ดนี่มันแฮง แล้วก็บ้านเฮามันอยู่ไก๋หมอ เพราะฉะนั้นบ่ต้องห่วงละ กะเดี๋ยวลูกก็ต๋ายอะนะ จากนั้นสะกำปิ๊ดก็แล่นเข้าสู่หัวใจ๋ แล้วลูกจายคนเนี้ยก็ต๋ายลง โดยเอามรณสติพิจารณาเป๋นอารมณ์ จากนั้นเมื่อกายแตกและแยกดับแล้ว ป้อจายนี้ก็ สิ้นชีวิตลงด้วยมรณสติ ก็ไปบังเกิดเป๋นเตวดาบนสรวงสวรรค์จั๊นฟ้าอย่างรวดเร็ว ฝ่ายป้อหันอย่างอั้นก็แตนตี้จะไห้ๆ ฮ้องๆ ด้วยก๋านเสียลูกฮักไป บ่กึ๊ดอั้น ก็กล่าวมาบอกว่า โอ้เนาะ ไปก่อนละเนาะลูก ก็เดี๋ยวป้อก็จะตวยไป อันนี้เป๋นธรรมดาเนาะ คนเฮาก็มีความต๋ายเป๋นเรื่องปกติ บ่ได้เศร้าโศกเสียใจ๋อันใด ฝ่ายป้อก็ไปไถนาต่อ พอเวลาล้ามาหน้อยนึ่ง แม่ก็หื้อน้องสาวเอาอาหารใส่ปิ่นโตมาส่ง นางได้เดินลัดต้งลัดนาต๋ามแตนามา ในตี้สุดก็เข้าไปตี้ห้างก๋างต้ง แล้วไปหันปี้อ้ายตั๋วเก่านั้นนอนอยู่ หน้าต๋านี่ก็บ่งบอกเลยว่าซีดเซียวละ แล้วก็หันแผลนะตี้เกิดจากงูขบนั้น ก็ฮู้ทันทีว่าอ้ายตั๋วเก่านั้นต๋ายละ แตนตี้นางจะหุยๆ ฮ้องๆ พอหันอั้นก็ล่ำปึงในใจ๋ว่า โอ้ ปี้อ้ายเฮาไปก่อนละเนาะ ต๋ายไปละ จากนั้นก็เดินเอาปิ่นโตไปหื้อป้อ แล้วถามป้อว่า ปี้อ้ายต๋ายละกา ป้อว่า เออ ต๋ายละ ต๋ายตะกี้นี่งูฉก อ๋อ ก็เข้าใจ๋กั๋น แล้วก็เอาอาหารวางไว้ นางก็เดินไปธรรมดา หน้าต๋าเรียบเฉยปกติ ป้อก็เยียะนาต่อ นางก็ปิ๊กไปบ้าน พอปิ๊กไปบ้านก็ไปบอกหื้อแม่ ปี้อ้ายต๋ายละเน่อ โดนงูเห่าฉกต๋ายละ แตนตี้แม่จะหุยๆ ฮ้องๆ ในก๋านเสียลูกจายของตั๋วเก่า นางกลับมีสีหน้าเพิกเฉย นิ่ง แล้วก็รำพึงว่า อ๋อ ไปก่อนละเนาะ เปิ้นไปก่อน แล้วก็เดี๋ยวเฮาจะได้ไปตวยทีหลัง ลูกบ่าวไปละ ต๋ามเหตุปัจจัยบุญเสี้ยงละเนาะ สี่คนกึ๊ดอย่างอี้ บ่มีใผตี้จะหันมรณภัยแล้วเกิดความหวั่นไหวครั่นคร้ามเกรงกลัวเลย อันนี้ปรากฏในเรื่องราวในอดีตสมัยพุทธกาล ญาติโยมตังหลาย เพราะฉะนั้นคนเฮาเนี่ย เมื่อระลึกนึกถึงความต๋ายนี่ มันเป๋นสิ่งตี้เฮาบ่มีเวลาแม้แต่จะไปกึ๊ดร้ายกึ๊ดสิ่งตี้ดีงาม อะหยังตี้มันหลงระเริงไปอะ สิ่งดีมันตึงดีแต่บ่หลงระเริง ท่านตังหลาย มีอยู่ในคราวครั้งนึ่ง ตี้สุนทรภู่ กวีเอกบรมครูของคนไทยเฮานะ เปิ้นมีชีวิตอยู่ระหว่างช่วงนึ่ง ก็คือรัชกาลตี้สองตี้สามเนี่ย เปิ้นก็เป๋นนักปราชญ์ เป๋นคนตี้ประพันธ์บทกลอนแปดได้เป๋นอย่างยอดเยี่ยม และมีกลอนอื่นๆ แหม แต่ตี้โดดเด่นจะเป๋นกลอนแปด ในระหว่างตี้รัชกาลตี้สองกับตี้สามนั้น เปิ้นบ่โปรดสุนทรภู่สักเต้าใด สุนทรภู่เองนั้นก็เป๋นนักกวี ต๋อนนั้นก็ไปตางใดเมื่อพระราชาบ่โปรดแล้วเนี่ย ก็แน่นอนว่า อยู่ตี้ไหนก็ลำบาก เนื่องจากว่าพระราชาพระองค์ท่านนี้สามารถหื้ออาชญาแก่บุคคลเหล่านั้นได้โดยตรง ก็ทำหื้อเป๋นเหตุเป๋นปัจจัยหื้อตางสุนทรภู่ก็ละเหเร่ร่อนไปเป๋นตี้เป๋นตี้ กลัวอาชญาของพระราชา ในตี้สุดตั๋วเก่าก็มานั่งจับเจ่า แล้วก็มากึ๊ดว่า โอ้ คนเฮามันก็ต๋ายเหมือนกั๋นหมดอะ จากนั้นก็ด้วยความอุทานนี้จึงตั้งเป๋นกลอนบอกว่า เมื่อนึกถึงความตายสบายนัก มันหักรักหักหลงในสงสาร บรรเทามืดโมหันธ์อันธการ ให้หานหายสะดุ้งไม่ยุ่งใจ ผลสุดท้ายแล้วปรากฏว่าพระราชาเปิ้นก็บ่ได้ทรงดำริอย่างอั้น กลับมีเมตต๋าด้วยซ้ำไป โดยตี้สุนทรภู่ก็มากึ๊ดว่า โอ้ คนเฮานี่มันกลัวกระทั่งว่าจิตฟุ้งซ่าน เนี่ย ศรัทธาญาติโยมตังหลาย ความต๋ายมีอยู่เฉพาะหน้า ซึ่งเฮาต้านตังหลายนั้นควรจะพิจารณา ทีนี้อู้เถิงความต๋ายเนี่ย ศรัทธาญาติโยม เฮาจะพิจารณาอย่างใด พระพุทธเจ้าได้ทรงตรัสสอนว่า หื้อเฮานึกเถิงความต๋ายทุกๆ เวลา มีอยู่ครั้งนึ่งพุทธเจ้าถาม อานนท์ เธอนึกเถิงความต๋ายวันละกี่ครั้ง พระอานนท์บอกว่า ข้าแต่พระองค์ผู้เจริญ ข้าพเจ้าระลึกนึกเถิงความต๋ายวันละเจ็ดครั้งพระเจ้าข้า อานนท์ ยังน้อยไป เฮาตถาคตระลึกเถิงความต๋ายทุกๆ ลมหายใจ๋เข้าและหายใจ๋ออก คือหมายความว่า หายใจ๋เข้าก็ฮู้ ฮู้ว่าเข้าไปแล้ว ถ้าเข้าไปแล้วบ่ออกก็ต๋าย หายใจ๋ออก ถ้าบ่หายใจ๋เข้าไปก็ต๋าย ช่วงเวลาหายใจ๋เข้าและหายใจ๋ออก มีโอกาสต๋ายได้ทุกเมื่อ นี่คือพุทธองค์ได้พิจารณาอย่างนี้ ก็คือเฮาอยู่กับลมหายใจ๋เข้าหายใจ๋ออกนั่นแหละ มีสติตลอดเวลา หื้อฝึกเอาญาติโยมตังหลาย ฝึกพิจารณากาย หื้ออยู่กับลมหายใจ๋เข้าหายใจ๋ออก พุทธองค์บอกว่า เธอทั้งหลายจงมีสติรอคอยการทำกาละ นี่คืออนุสาสนีคำสอนของเราตถาคต บุคคลผู้บ่บริโภคเสียซึ่งมรณสติ บุคคลนั้นจะบ่ก้าวล่วง จะบ่ก้าวลงถึงอมตะธรรมนะ เพราะฉะนั้นใผก็ต๋ามตี้พิจารณาถึงมรณสติ คือตั้งอยู่ด้วยความบ่ประมาท อยู่กับลมหายใจ๋เข้าหายใจ๋ออก ก็จัดเป๋นอานาปานสติโตย บุคคลนั้นจื้อว่าเป๋นผู้บริโภคซึ่งอมตะธรรม เนี่ย ศรัทธาญาติโยม อมตะธรรมคือความบ่ต๋าย นั่นก็ได้แก่ก๋านใก้เข้าสู่มรรคผลนิพพานนั่นแหละ ฉะนั้นศรัทธาญาติโยมเฮา เปิ้นบอกหื้อเฮาว่าพิจารณากาย ก็คือหื้อเฮานั้นอยู่กับอิริยาบถใหญ่ คืออิริยาบถใหญ่มีก๋านยืน เดิน นั่ง นอน เวลาเฮาจะยืน เฮาก็หื้อฮู้ตั๋ว ถ้ามันเผลอไปก็ไปละ เดี๋ยวเฮาก็ต๋ายนะ เวลานั่งก็ฮู้ว่าเฮานั่ง เวลานอนเฮาก็ฮู้ว่าเฮานอน เวลาเฮายืนก็ฮู้ว่าเฮายืน เวลาเฮาขับรถก็หื้อฮู้ตั๋วว่าขับรถ แต่เมื่อใดขับรถอยู่ใจ๋มันลอยไปตี้อื่น บอกมันเลยว่า มันหัวเพลินอยู่หั้น เดี๋ยวเฮาต๋ายนะ ถ้าเฮาบ่ขับรถหื้อดีๆ มีสติอยู่ตรงนี้ เวลาจะอู้อะหยังกับใผ ก็ต้องมีสติ ก่อนตี้จะว่าจะด่าจะหยัง ก็เดี๋ยวเฮาก็ต๋ายละ จะไปโขดไปเกลียดมันหยัง อยู่กับปัจจุบันนี้ แล้วเฮาจะมีสติในก๋านอู้อยู่ตรงนี้ เฮาจะบ่กล่าวกำตี้ประทุษร้ายผู้อื่น ถ้าเวลาเฮาจะกิ๋นอาหาร เฮาก็ตักกิ๋นด้วยความมีสติ บ่ปล่อยใจ๋กิ๋นไปตวยแล้วก็ฟุ้งไป บ่กิ๋นแล้วก็อู้กั๋นจ๋นน้ำลายฟูมปาก อาหารตกออกมาอย่างเนี้ย มีสติในก๋านกิ๋น ก็ฮู้ว่ากิ๋นอยู่ อันนี้แหละเรียกว่ามีสติฮู้ตี้ก๋ายตั๋วเก่า มีสติฮู้ตี้เวทนา เวทนาแปลว่าก๋านเสวยอารมณ์ มีอยู่สามอย่าง มีความสุข ความตุ๊กข์ และก็เฉยๆ เมื่อใดก็ต๋ามตี้เฮามีความตุ๊กข์ ศรัทธาญาติโยม ปะใผนะ หรือเหตุก๋ารณ์ใดตี้ทำเฮาต้องเป๋นตุ๊กข์ ลูกบ่ได้ดังใจ๋ เจ้านายบ่ได้ดังใจ๋ ป้อแม่บ่เป๋นไปดังใจ๋ หรือว่าเปื้อนหักหลังบ่ได้เป๋นไปดังใจ๋ เมื่อความตุ๊กข์เกิดขึ้นหื้อเฮาฮู้ว่าต๋อนนี้เฮาตุ๊กข์นะ ตุ๊กข์ ไปตุ๊กข์มันอะหยัง บ่ต้องเอามากึ๊ดละ ก็เดี๋ยวเฮาก็ต๋ายอะ เพราะเอี้ยมันป๋งเลยญาติโยม กึ๊ดเอามือก่ายหน้าผาก เมื่อใดมันจะปิ๊กจะปอกมาเป๋นห่วงลูกห่วงหลาน โอ้ บ่ต้องกึ๊ดหามันนะ เดี๋ยวเฮาก็ต๋ายอะ ระหว่างตี้เฮากึ๊ดเนี่ย เขาไปม่วนไปงันปู้น แต่เฮาเนี่ยจะต๋ายก่อนน่ะ ความต๋ายยังจะมาก่อนเฮาด้วยซ้ำ ตี้เฮาจะได้ปะกับหลานกับลูก ฉะนั้นเฮากึ๊ดอย่างเงี้ย มันตัดวงจรเลย บ่ต้องไปหลงอย่างอั้นละ เป๋นความหลง เป๋นโมหะ แล้วถ้าเวลาเฮาเสวยความสุข ส่วนมากความสุขนี่เฮาจะบ่กำหนด แต่พุทธองค์บอกว่าหื้อเฮากำหนด เพราะว่าเฮาจะได้บ่หลงระเริงไป มีความสุขเกิดขึ้นจากกำชม หื้อเฮาเตื๋อนตั๋วเก่าว่า อ๋อ กำชมนี่มันก็บ่เตี้ยง จะไปมาหนัวเพลิดเพลินยินดี นันทิเพลิดเพลินปอใจ๋กับกำชมกำยอนี่ดอก ระหว่างต๋ายต๋อนนี้เนี่ย เฮามีสติแล้วเฮาจะไปเกิดตี้ไหน ฮู้ตั๋วเก่านะ ก๋านชม ก๋านปลื้มใจ๋นั้นมันก็ก้อยๆ ทุเลาเบาบาง แต่บ่ได้หมายความว่าปลื้มบ่ได้ ปลื้มได้ มีความสุขได้ ชอบใจ๋ได้ แต่หื้อฮู้ตัน ว่าต๋อนนี้เฮาฮู้ตั๋วนะ ว่าเฮาชอบใจ๋นะ เฮาดีใจ๋นะ เฮาปีตินะ หื้อเฮาฮู้ บ่าเดี่ยวนี้เฮาโขดนะ บ่าเดี่ยวนี้เฮาเกลียดนะ บ่าเดี่ยวนี้เฮาอิจฉานะ บ่าเดี่ยวนี้เฮาบ่ม่วนใจ๋นะ บ่าเดี่ยวนี้เฮาฮ้อนอกฮ้อนใจ๋นะ หื้อฮู้ตัน บ่าเดี่ยวนี้เฮากั๋วนะ บ่าเดี่ยวนี้เฮาฟุ้ง ใจ๋ฟุ้งไปหมดแล้วนะ บ่าเดี่ยวนี้เฮาใค่หลับใค่นอนนะ บ่าเดี่ยวนี้เฮาใค่ไปหั้นใค่ไปนี่ บ่าเดี่ยวนี้เฮาบ่ใค่ไปหั้นบ่ใค่ไปนี่ ทุกอย่างตี้เกิดขึ้นเฮาฮู้ ฮู้เต้าตันจิตใจ๋ตั๋วนี้ และเตื๋อนว่าจะไปหลงมัวเมานะ ไปหลงมัวเมาบ่ได้ เดี๋ยวเฮาจะต๋ายละ อย่างนี้ล่ะเปิ้นฮ้องว่าเจริญมรณสติ โยมลองทำผ่อลอ ความกังวลอกกังวลใจ๋ ความตุ๊กข์ตังหลาย มันมาลายหายไปเสี้ยงหมดเลย มันจะอยู่อย่างมีความสุขสงบในปัจจุบันอารมณ์ ลองทำผ่อญาติโยมตังหลาย โอ้ ถ้าใผทำได้เนี่ย พิจารณาตั๋วนี้เนี่ย มันเป๋นอะหยังตี้โปร่งโล่งสบายใจ๋ มันเป๋นอะหยังตี้บ่มีอะหยังจะมาขวางมากั้น มันบ่มีอะหยังตี้จะหนักอกหนักใจ๋เลยญาติโยม เพราะว่ากำเดียวเฮาก็ต๋ายอะ เวลาจังใผเหลือแก่ เวลาใผเยียะหยังบ่ดีเหลือแก่ เออ กำเดียวเขาก็ต๋ายอะ เฮาก็ต๋ายเหมือนกั๋นนะ เออ ใผจะร่ำจะรวยแตนตี้จะอิจฉา โอ้ คนรวยก็ต๋าย ใผตี้จะตุ๊กข์จะจ๋นแตนตี้ไปดูถูกเปิ้น เออ เขาจ๋น เขาก็ต๋ายเหมือนกั๋นนะ ใผตี้จะเป๋นป้อก๊าวานิช ใผตี้จะเป๋นคนนั้นคนนี้ อะหยังก็แล้วแต่ คนร่ำคนรวย บ่ร่ำบ่รวย คนมีโรคมีภัย บ่มีโรคมีภัย เขาก็ต๋ายเหมือนกั๋น บ่ต้องกึ๊ดว่าตั๋วเก่าเป๋นโรคร้าย เฮาเป๋นแล้วเฮาจะต๋าย ก็ต๋ายแน่นอนเหมือนกั๋นนะ แล้วถามว่าคนตี้เป๋นละอ่อนละหนุ่มๆ อะ อายุ 20 ป๋าย มันเป๋นโรคหยังสักอย่างแข็งแรง ปะโต้ เล่นกีฬานี่มันตึงเล่นได้เป๋นชั่วโมง 2 ชั่วโมง อยู่ดีกิ๋นดายก็เอารถไปจ๋นต๋ายคาตี้ ถามว่าต๋ายก่อ ก็ต๋ายนั่นน่ะกะฮะ แล้วคนตี้เจ็บป่วยเอยเอยอยู่เตียงอะ เนี่ยมันต๋ายเลย คนต๋ายไปเป๋นฮู้กี่ศพปู้นนะ ตั๋วเก่าก็ยังบ่ต๋าย เพราะฉะนั้นแล้วมันบ่แน่นอน บ่มีนิมิต บ่มีเครื่องหมาย ลางทีเป๋นนาย ลางทีเป๋นข้า เปิ้นว่า ฉะนั้นเฮาต้านตังหลายหื้อมีสติอยู่กับปัจจุบันนี้ เฮาขึ้นจื้อว่าปฏิบัติต๋ามอนุสาสนีกำสอนของตถาคตพระพุทธเจ้า ในฐานะตี้เฮาเป๋นจาวพุทธ นึกเถิงความต๋าย ศรัทธาญาติโยมเฮา มันจะทำเฮามีจิตใจ๋อันแข็งแกร่ง มีจิตใจ๋อันมุ่งมั่น มีจิตใจ๋อันปลงวางได้ ถ้าเวลามันจะกึ๊ดอะหยังขึ้นมานี่ เฮามีสติเลย มีสติฮู้ พอมันได้ก็เตือนตั๊กใจ๋ไปเลยว่า เดี๋ยวเฮาต๋ายอะ แล้วเฮาจะไปกึ๊ดเรื่องอะหยัง บ่ร่ำบ่รวยก็จ้างมันหยังอะ รวยไปเป๋นใด ก็เดี๋ยวก่อนจะได้สตางค์มาใจ๊จ่าย เฮาอาจจะต๋ายก็ได้ เนาะ เนี่ย พิจารณาอย่างเนี้ย จะโขดโมโหโทโสไปทำร้ายใผ บ่ต้องไปทำร้าย บ่ต้องไปฆ่าเขา เดี๋ยวเขาก็ต๋ายอะ เฮาบ่ต้องไปลงทุนฆ่าเขา เฮาไปฆ่าเขาก็เป๋นบาปเป๋นกรรม เพราะเฮาต๋ายไปแล้ว เฮาจะไปตี้บ่ดีนั่นกะ แม่นก่อ เพราะนั้นหื้อเฮาเนี่ย ถ้าพิจารณาเถิงความต๋ายแล้ว นึ่ง คนเฮามันจะบ่เบียดเบียนบีฑาซึ่งกั๋นและกั๋น สอง จะบ่อิจฉาริษยาใผเลย สาม จะบ่มีเวลาแม้แต่จะกึ๊ดตี้จะแข่งขันกั๋นว่าใผจะรวย ใผจะจ๋น ใผจะนำหน้า ใผจะแซง บ่ได้กึ๊ดอย่างนั้น มีแต่ความเมตต๋าต่อกั๋น มีแต่ความหื้ออภัย มีแต่เหตุปัจจัยก๋านเกื้อกูล ความฮักจะเกิดขึ้น เพราะว่าคนตังหลายเป๋นเปื้อนร่วมเกิด แก่ เจ็บ ต๋าย ในสังสารวัฏอันยาวนานเหล่านี้มาแล้ว พุทธองค์ได้ทรงตรัสเถิงก๋านเวียนว่ายต๋ายเกิดของหมู่เฮาอย่างน่าฟังว่า น้ำในมหาสมุทรเนี่ย ก็มีปริมาณตี้บ่เต้ากับน้ำต๋าตี้เฮาได้หลั่งลงมาในแต่ละจาติละจาติเลย แต่ละจาติละจาติ ถ้ามันน้ำต๋านี่มันบ่แห้งอี้นะญาติโยม และสามารถเก็บไว้ได้นะ สมมุติเนาะ น้ำต๋านั้นเนี่ยจะมีปริมาณนักกว่าน้ำในมหาทะเลมหาสมุทรตังสี่บนโลกใบนี้แหม น้ำนมตี้เฮากิ๋นนมของแม่เนี่ย แต่ละจาติละจาติมา ถ้าหากว่าบ่เหือดแห้งไปแล้ว เอามารวมกั๋นได้ก็นักกว่าน้ำในมหาสมุทรตังสี่แหม พุทธเจ้าว่า กระดูกตี้เฮาได้เกิดต๋าย เกิดต๋ายเป๋นสัตว์ เป๋นคน เป๋นสิ่ง เป๋นสัมภเวสีอื่นใด ถ้ามันเอามารวมกั๋นได้ มันจะมีก๋องป๋านปูป๋านดอย ยกตั๋วอย่างแค่กระดูกในจาติตี้เฮาเกิดมาเป๋นเศรษฐีก็แล้วกั๋น เอ้า กระดูกเหล่านั้นมารวมกั๋นแล้วเนี่ย ก็ยิ่งกว่าภูเขาตังหลายตังปวงในมหาปฐพีเหล่านี้ตวยแหมซ้ำ ก๋านแค่เฮาเกิดมาเป๋นคนพิก๋าน ด้อยเปี้ยเสียแขน อาก๋าน 32 บ่ครบ แค่นับแค่จาติเมื่ออั้นเนี่ย พุทธเจ้าบอกว่า โอ้ ก็ยังนับประมาณบ่ได้เลย เกิดมาหมดแล้วในสังสารวัฏเนี่ยญาติโยม ภพใดจาติใดตี้เฮาบ่เกยเกิดบ่มี เว้นแต่สุทธาวาสห้า สุทธาวาสห้านั้นเป๋นตี้อยู่ของพระอนาคามี พอเปิ้นไปเกิดหั้นแล้วเนี่ย เปิ้นก็จะนิพพานหั้น ตี้เหลืออยู่กว่านั้นไปจาก 31 ภพภูมิก็คือเหลือ 26 เนาะ แหม 26 ภพภูมินะ เฮาไปเวียนว่ายต๋ายเกิดหมดละ เฮาเกยเกิดเป๋นอาจ๋ารย์จาตุมมหาราชิก จั๊นดาวดึงส์ จั๊นยามา จั๊นดุสิต จั๊นมานรดี จั๊นปรนิมมิตวสวัสดี หกจั๊นนี้ไปเกิดมาหมดละ เฮาเกยเกิดเป๋นมารก็เกิดละ เกิดเป๋นเตวดาก็เกิดมาเป๋นละ เป๋นนางฟ้าก็เกิดมาเป๋นกั๋นละ เตวบุตรเตวดาเป๋นมาหมด ไปเกิดตี้ไหนแหม เป๋นมนุษย์เป๋นก่อ ก็บ่าเดี่ยวเนี่ย เฮาก็มาเกิดละ เป๋นแม่ญิงเกยเป๋นก็เป๋นละ เป๋นป้อจายเกยเป๋นก็เป๋นละ เฮาเกยต๋ายยามหนุ่มมีก็มี ต๋ายเป๋นละอ่อนมีก็มี ต๋ายเฒ่าแก่มีก็มี ต๋ายเกิน 100 มีก็มีนะ มีหมดเลย ก็เกยเป๋น เกิดเป๋นสัตว์เดรัจฉาน หมูหมากาไก่ เป๋นสัตว์ เป๋นเสือ เป๋นสิงห์มีก็มี เกยเกิดไปเป๋นผีเปรตมีก็มี หลายจาติตวย เกิดเป๋นสัตว์หม้อนรกมีก็มี เวียนว่ายต๋ายเกิดในแปดเก้าขุมนั้นมีก็มีนะ มีหมด ตี้ใดตี้เฮาบ่เกิดบ่มี พรหมโลก 16 ชั้นเกิดลอ เว้นสุทธาวาสห้า รูปพรหมเนี่ยเกิดหมดละ อรูปพรหมก็ไปเกิดมาละ แค่นี้ก็ควรค่าแก่ก๋านเบื่อหน่ายแล้ว บ่ต้องเอาหยัง แค่โลกมนุษย์คนเฮาเนี่ย ถ้าเฮาไปเกิดเป๋นเศรษฐีเนี่ยนะโยม พุทธเจ้าว่าเป๋นเฉพาะเศรษฐีเนี่ย เอาก๋องกระดูกมารวมกั๋นเนี่ย นักยิ่งกว่าป๋านปูป๋านดอย ก็เพราะฉะนั้นโยมหันคนรวยน่ะ บอกไป โอ้ อดีตจาติกูก็รวยเหลือนี้เกิน บ่ใจ้ว่ากำปลอบใจ๋ แต่เป๋นกำแต๊น่ะ แล้วถามว่าเกยรวยอะ แล้วบ่าเดี่ยวก็จ๋นนั่นก่ะ ก็จ๋นก็ดี รวยก็ดี แล้วมันอย่างใดอะ มันก็ผ่านมาแล้วทั้งนั้นอะ มันก็ เฮาบ่ต้องได้ไปแข่งขันละ ต่อไปเนี่ย บ่ต้องได้ไปอิจฉาใผละ มาผ่อตี้ใจ๋เฮานี้ แต่ก็บ่ได้หมายความว่า โอ้ เฮาเกิดเป๋นมนุษย์ บ่ต้องเยียะหยังสักอย่าง ก็บ่ใจ้ เมื่อเฮายังมีก๋าย มีจิตอยู่นี่อยู่ นะ ยังอยู่อัตภาพปัจจุบันก็ทำไป เพียงแต่หื้อเฮาฮู้ปัจจุบันอารมณ์เต้าอั้น ก็ทำไปเยียะ สร้างเหตุกั๋นไป เปิ้นก๊าเปิ้นขาย เฮาก็ก๊าก็ขาย แต่ตี้เฮารวยได้ก็ได้ก่ะ แต่รวยด้วยความสุจริต บ่คดบ่โกงเปิ้น เฮาอู้คนอื่นได้ก็ได้ก่ะ แต่เฮาบ่เบียดเบียนเปิ้นด้วยวาจ๋า บ่อู้กำจุล่ายหลอกลวง บ่อู้กำส่อเสียด จุหื้อเปิ้นแตกแยกกั๋น บ่อู้กำหยาบคายด่าทอซึ่งกั๋นและกั๋น แล้วบ่อู้กำเพ้อเจ้อหาสาระประโยชน์บ่ได้ เฮาจะบ่มีใจ๋อันโลภเกินกว่าศีลธรรมนะ เฮาจะบ่มีความกึ๊ดพยาบาทจองเวรใผ อาฆาตพยาบาททำร้ายผู้อื่น เฮาจะบ่หันผิดต๋ามทำนองคลองธรรมของพระพุทธเจ้า ในกุศลกรรมบถตึงหมดเนี่ย ศรัทธาญาติโยม นี่แหละคือสิ่งตี้เฮาทำได้ อยู่กับปัจจุบันรอคอยความต๋ายเหมือนพุทธเจ้าว่า แล้วเฮาจะบ่ไปสู่ในตางตี้ตกต่ำ จะมีแต่ความเจริญอย่างเดียว แม้ปัจจุบันก็ต๋าม แม้อนาคตตี้เฮาจะต๋ายก็ต๋าม ต๋ายไปแล้วย่อมไปสู่สุคติภพอย่างแน่นอน ต๋ามกำตี้พระพุทธองค์ได้ทรงตรัสสอนไว้ นี่คือเรื่องของกำว่า มรณสติ หื้อระลึกถึงความต๋ายอันจะมีแก่ตน นี่แหละศรัทธาญาติโยม โอ้ เฮาได้พลาดในธรรมกำสอนของพุทธเจ้ามาโดยตลอดเนาะ พอเวลาอู้เถิงความต๋ายเมื่อใด เฮาไปฟังเตสน์ตี้ศพ งานศพ เฮาก็ฟังเป๋นพิธีกั๋น บ่ได้เอามาใส่ใจ๋ แต่ตี้จริงแล้วมรณสตินั้นมีคุณอเนกอนันต์ เป๋นสิ่งตี้เฮาควรค่าแก่ก๋านจะระลึกร่ำเปิง ควรค่าแก่ก๋านตี้เอามาพิจารณา อันนี้ก็ฝากหื้อศรัทธาญาติโยมเฮาต้านตังหลาย วันนี้ไว้ตวยเนาะ จะได้ปลงวางสบายอกสบายใจ๋กั๋น ศรัทธาญาติโยม เปิ้นก็ต๋าย เฮาก็ต๋ายนะเนาะ มาเฮาบ่ได้เอาหยังมาสักอย่าง ออกต๊องแม่มา ใผจะใส่ตุ้มหู ใผจะใส่ต่างหู ใผจะใส่นาฬิกา ราคาหลักแสนหลักล้าน ใผจะใส่เสื้อผ้ายี่ห้อแบรนด์เนมดังๆ มีกระเป๋าหลุยส์กระเป๋าวิตตองออกมาตวยก็บ่มี จะประดับประดาไปด้วยเครื่องสำอางประทินผิวนะ ใส่หน้าใส่ต๋ากา หรือจะย้อมผมตัดลอนอย่างใด เฮาเกิดมาเฮาก็บ่มี บ่ได้เปียยศเปียศักดิ์ บ่ได้เปียต๋ำแหน่งอะหยังต่างๆ ออกมาก็บ่มี แต่เฮามาแสวงหาบนโลกใบนี้ แล้วก็ฮู้สึกว่าจะยื้อแย่งฉุดกระชาก แล้วก็มีก๋านแข่งขันกั๋นอย่างตี้ชนิดตี้บ่ยอมกั๋นเลยก็มี แล้วก็ยึดมั่นถือมั่น สุดท้ายพอต๋ายไปก็แบมือออก เป๋นสัญลักษณ์บ่งบอกว่า แม้เงินสลึงเดียวเฮาก็เอาไปตวยบ่ได้เลย ยศถาบรรดาศักดิ์นั้นอยู่นี่ก็เอาไปบ่ได้ บ่มีใผลอ เวลาต๋ายไปแล้วเปิ้นเอาไปใส่เต๋าเอา เปิ้นเอาไปใส่อันเมรุ ฮักกั๋นหิมต๋ายจะกระโดดเข้าเมรุไปในตวยน่ะ มันมีอะ ญาติโยม บ่มี ตี้สุดก็ไห้เหีย เป๋นลมเหียอยู่ตี้หน้าหั้นเนาะ คนเฮาพอต๋ายไปแล้ว ต่อหื้อกระโดดเข้ากองไฟได้ ก็จ้วยหยังกั๋นบ่ได้ ต่างคนก็ต่างต๋ายอยู่ดี เมื่อหื้อนึกเถิงความต๋ายอย่างเอี้ย เฮาจะปลงจะวางหลายสิ่งหลายอย่าง และถามว่าเวลาเฮาพิจารณาความต๋ายแล้วเนี่ย เฮาจะบ่ต้องฮักกั๋นกา บ่ใจ้อย่างอั้น ถ้าคนตี้พิจารณาความต๋ายเป๋นนะโยม เฮาจะหันทุกเวลาทุกค่าทุกนาทีเนี่ย เฮาจะต้องทำดีต่อคนฮักของเฮาหื้อนักตี้สุด เวลาเหลือน้อยตี้สุด เฮาจะเยียะใดอะ เพื่อตี้จะฮักลูกฮักเต้า จะบ่ว่ากล่าวเขา จะบ่ไปติเขา เพียงแต่ว่าเป๋นก๋ำลังใจ๋หื้อเขา มีกำอู้ตี้ดีๆ เฮาจะบ่คะนัง บ่ด่า บ่เอ๊กตั้งเอ๊กซะใส่ป้อใส่แม่ เพราะว่าป้อแม่เหลือเวลาน้อย เฮาก็เหลือเวลาน้อยละ จะมีแต่ความเมตต๋าปราณีต่อกั๋น เจ้านายก็บ่ด่าลูกน้อง วันเวลาตั๋วเก่าน้อยละ ต่างแต่จะอู้ด้วยความเมตต๋า ลูกน้องก็ทำงานอย่างเต็มที่ จ้วยเหลือเจ้านาย จะบ่มีกำว่าความอิจฉาริษยา จะบ่มีกำว่าความเดือดร้อนหื้อกั๋น เปื้อนฝูงก็ดี สามีภรรยาจะบ่เดือดบ่ว่าหื้อกั๋นในตางตี้โขดเกลียด เพราะเวลาเหลือน้อย ถ้าเฮาฮักคนใดแล้วเนี่ย เฮาก็จะต้องมอบสิ่งดีๆ หื้อ เดี๋ยวเฮาต๋ายอะ เฮาก็จะบ่โขดแฟนเฮา สามีเฮา ภรรยาเฮา แล้วเลือกตี้จะอู้แต่กำตี้ดีๆ กำตี้เป๋นเหตุปัจจัยหื้อเกิดความฮัก ความเมตต๋าต่อกั๋น เฮาจะฮักเขา จะทำสิ่งตี้ดีตี้สุดหื้อกับคนตี้เฮาฮัก นี่แหละคือเฮาฮู้ก้าของกำว่าชีวิตเฮามีความต๋าย วันนี้ก็ขออนุโมทนากับศรัทธาญาติโยมตังหลาย ฟังกั๋นอยู่ตังใด เจริญปอนได้โทรศัพท์เข้ามาตั๊กตายกั๋นได้เนาะ 063-839-9309 ฟังรายการอยู่ตังใดกั๋นพ่อง เรื่องมรณสติในวันนี้ 063-839-9309 นะ ได้โทรศัพท์มาตั๊กมาตายเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ อันนี้ก็อาตมาก็จัดรายการอยู่นะ ทุกๆ วันพุธ ช่วงเวลา 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊านะ ก็ขออนุโมทนากับศรัทธาญาติโยมเนาะ ตี้ได้ติดต๋ามฮับฟังกั๋น บางครั้งก็ได้จัด บางครั้งก็อาจจะบ่ได้จัด ก็ต๋ามเหตุปัจจัย เนื่องจากว่าสภาวะสิ่งต่างๆ มันก็ได้เอื้อเกื้อต่อก๋านตี้เฮาจะจัดรายก๋าน ก็เป๋นสิ่งตี้ดีเนาะ แต่บางครั้งก็ติดธุระปะปัง แต่ตี้แน่ๆ ก็อนุโมทนาขอบคุณนะ กับครูบาอาจ๋ารย์ พ่อท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เอื้อเฟื้อเวลาพร้อมกับเจ้าหน้าตี้และญาติโยมเนาะ เอื้อเฟื้อเวลานำเอาธรรมะดีๆ มาหื้อกับหมู่เฮา 063-839-9309 เนาะ เจิญโทรกั๋นเข้ามาได้เนาะ ก็อันนี้ก็อนุโมทนาคุณความดีกับปี้น้องศรัทธาญาติโยมเฮาทุกๆ ท่านทุกคน ตี้ได้ฮับฟังธรรม ติดต๋ามฮับฟังกั๋นได้เนาะ จะติดต๋ามย้อนหลังก็ได้ ในยูทูบก็พิมพ์กำว่าใต้ฮ่มพระรัตนตรัยนะ ก็ไปเปิดฟังกั๋นได้ เพราะว่าก็ได้บรรยายละไว้อยู่นะ ศรัทธาญาติโยมก็ติดต๋ามทีหลังได้กั๋น อันนี้ก็ขออนุโมทนามากับศรัทธาญาติโยมแหมหลายๆ ท่านหลายคนเนาะ ตี้ได้ติดต๋ามฮับฟังรายก๋าน บ่แน่ใจ๋ว่าโทรศัพท์ของอาตมาจะมีปัญหาก่อแหมเครื่องนึ่งเนี้ย ตี้เอาไว้รอฮับสาย ก็ถ้าหากว่ามีปัญหาโทรบ่ได้เหลือแฮงแต๊ก็ต้องขออภัยตวย เพราะว่ามันติดๆ ดับๆ อยู่นะ อันนี้ก็เป๋นโทรศัพท์เก่า อันนี้ก็รุ่นขว้างหัวแตกปู้นเนาะ อย่างเปิ้นว่านะ เฮาก็หันประโยชน์ตี้มันจะใจ๊ได้อยู่เนาะ เฮาก็เลยบ่ทิ้งบ่ละมันไป เอาไว้ฮับ อันนี้แหมเครื่องนึ่งก็เป๋นสำหรับก๋านสื่อสารนะ สื่อสารตางออนไลน์ อันนี้ก็ขออนุโมทนากับทุกท่านทุกคนละกั๋นเนาะ ศรัทธาญาติโยมทุกๆ ท่าน ช่วงเวลาดังกล่าวเป๋นช่วงเวลาดี ดีเนาะ ตี้เฮาได้นำเอาหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้ามาเผยแผ่ มาบอกหื้อกับศรัทธาญาติโยมทุกๆ ท่าน ทุกๆ เวลาตี้ได้ฟังก็ขอหื้อพิจารณา เอาจิตตวยนะ จิตใจ๋ต๋ามตวย แล้วก็เฮาก็มีโอกาสตี้จะเอาจิตไปต๋ามกระแสธรรม ธรรมะของพุทธเจ้า ก็มีโอกาสตี้เฮาจะเข้าใจ๋และบรรลุธรรมได้โดยเช่นเดียวกั๋น นั่นก็ขึ้นกับอินทรีย์ห้า เฮาจะแก่กล้ามากน้อยเพียงใด บุญตี้เฮาสะสมมา สุตตะตี้เฮาสะสมมานักน้อย ก็ก้อยเยียะ ก้อยฟัง ก้อยพิจารณา ก้อยสะสมกั๋นไปเนาะ อันนี้ก็อนุโมทนากับศรัทธาญาติโยมตวย ก็คงจะบ่มีใผได้โทรมาแล้วเนาะ เออ ตี้จริงก็เหลือเวลาทุกๆ ครั้งเนี่ย เวลาจะบ่ค่อยปอ จะบ่ได้เปิดโอกาสหื้อโยมได้โทร แต่ครั้งนี้เนี่ย อาตมาก็เผื่อเวลาไว้หื้อกับหมู่เฮานะ ก็อาจจะบ่มีใผได้โทรเข้ามา หรือว่าโทรศัพท์มีปัญหาสักอย่างนึ่งเนาะ บ่เป๋นหยัง บุญกุศลตี้ท่านตังหลายได้เยียะได้สร้างได้ทำมานั้นก็ขอเป๋นเหตุเป๋นปัจจัยเนาะ หื้อกับครอบครัวได้มีความสุข ได้มีความเจริญ สมมุ่งมาดปรารถนา ขอทุกๆ ท่านนั้นได้ก้าวล่วงข้ามป๊นอุปสรรคปัญหาภัยพานทุกสิ่งทุกอย่างไปได้ด้วยดีโดย อ้อ ต๋อนนี้มีโทรศัพท์เข้ามานะ 2105 เนาะ ขออนุญาตรับสาย ฮัลโหล เจริญปอน นมัสก๋านเจ้าพระครู โอ้ ก็นึกว่าบ่โทรแล้วอิ้นน่ะ โอ้ โทรก่ะ โทรอยู่เนาะ เจ้า อ๋อ ฟังรายก๋านอยู่ เจ้า ฟังเจ้าเหรอ อ๋อ ฟังแล้วเป๋นจาใด ได้กำกึ๊ดว่าจาใดพ่อง ว่า เออ มีคติสอนใจ๋ดี มีคติสอนใจ๋ดี ชีวิตคนเฮาบ่แน่นอนเนาะ เจ้า เออ แล้วก็ฟังรายก๋านตั้งแต่เจ๊าเลยนะยายนะ เจ้า แล้วก็พระครูสาธิตจบต่อนี่อะ ต่อนี่เลยเนาะ เจ้า เป๋นนาบุญ ฟังรายก๋านตางบ้านยายปุ้นได้ฟังชัดเจนก่อ วัดฝายหินเนี่ยชัดเจน ชัดเจนจะดีอะ เอ้า ดีละ ดีละ ลงนั้นเนี่ยชัดเจนดี อนุโมทนา เป๋นบางจุดบ่ดายตี้ฟังบ่ค่อยชัดหรือหายไป ก็มีคลื่นหลายๆ คลื่นรวมกั๋นก็เป๋นปกติ เจ้า แล้วพอร่องวัวแดงนี่แหละ อ๋อ ร่องวัวแดงเนาะ เจ้า เปิ้นฟังกั๋นอยู่ก้า บ้านนี้ก็บ่ฮ้อนเลยสิ นี่ก็นี่ก็ย้ายฟังคนเดียวเนี่ยนี่ อ๋อ บางคนเปิ้นฟังแต่เปิ้นบ่โทรก็มีเนาะ เจ้า นี่วัดร่องแดงอันนี้คนเดียวเนี่ยก็ฟังอยู่เจ้าอะ ฟังไปเต๊อะ มันตึงดีเป๋นสุตตะยายเนาะ เปิ้นบ่ได้ฟังนี่ เปิ้นอาจจะฟังตางยูทูบก็ได้ ฟังตางอื่นก็มีเนาะ เป๋นหลายช่องทางด้วยกั๋น ก็อนุโมทนาตวยเน่อ เจ้า ฟังมาเจ้า อาทิตย์เปิ้น เรื่องน้ำท่วมเนาะ เรื่องน้ำท่วม พี่เนาะ เจ้า เปิ้นไปตาน เปิ้นจะไปตานก็อนุโมทนาตวยเน่อ เป๋นนาบุญเนาะ เจ้า ดีละ มีหยังถามก็จ้า ถามธรรมะหยัง ผมก็จ้างจะถามธรรมะหยัง เปิ้นก็อธิบายทุกวันเนี่ย อ๋อ อธิบายกู้วันกู้วัน ยายก็ฟังตลอด ใช่เจ้า ดีละ ดีละ อ่ะ บุญกำบุญจูเน่อยายเน่อ เจ้า นมัสก๋านเจ้า สาธุ ยายจากร่องวัวแดงเนาะ เปิ้นโทรเข้ามา 063-839-9309 เนาะ 063-839-9309 ก็โทรกั๋นเข้ามาได้เนาะ ฟังอยู่ตี้ไหนตังใด ก็จะได้ฮับทราบเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นอยู่ ก็ดีละ อย่างน้อยได้ฟังกั๋น แม้ว่าจะมีปริมาณหรือจ๋ำนวนคนบ่หลายบ่นัก แต่ก็เมื่อได้ฟังแล้วก็เป๋นนาบุญเนาะ ก็เป๋นสิ่งตี้สำเร็จละ ตี้ต๋ามตี้ตั้งใจ๋ตี้จะเอาน้ำธรรมกำสอนของพระพุทธองค์ไปเผยแผ่หื้อกับศรัทธาญาติโยมได้แตนกำข้าวกำน้ำตวยเนาะ เออ นี่แหละ ชีวิตคนเฮาบ่แน่นอนเนาะ อ้าว โทรเข้ามาละ โชคดี 0238 ขออนุญาตฮับสายเน่อ เจริญปอนโยม เจ้า โทรมาจากตังใดโยม อันนี้โทรมาจากหนองตองเจียงใหม่เจ้า หนองตองเจียงใหม่เนาะ เจ้า โอ้ อนุโมทนาตวย ฟังรายก๋านชัดเจนก่อ ชัดเจนเจ้า ดีอกดีใจ๋ บ่ได้โทรมาสักเตื้อ ก่ำน้ำโทรแหละ แม่น แต่ก็ว่ากูฟังก็ฟังทุกๆ เจ๊าอะเนาะ ส่วนมากก็ตี 4 นี่ก็จะตื่นมาฟังแล้วเนาะ อ๋อ ฟังสถานีเนาะ เปิ้นจะมีธรรม ดีละ ตี 4 ได้ลุกขึ้นมาฟังละทุกวันเนาะ เจ้า ฝากอาตมาตวยทุกๆ วันพุธนะ อาตมาจัดเฉพาะวันพุธเมื่อเจ๊า 5 โมงถึง 6 โมงเตี้ยวันเดียว เจ้า เอา ต้านก็ก่ำลังมาฟังธรรมวันนี้เนาะ ก็แบบฟังสถานีตี้ออกไปนั่นแหละเจ้า อ๋อ ก่ำลังวันเนี้ยได้มาฟังหมดแล้ว ก็ไปดูคลื่นเจ้า แล้วเป๋นใดกั๋วก่อ ป้าก็กั๋ว เพราะว่าป้า พอดีป้ามีปัญหา มันก็เกิดเหมือนอาการมันก็เปลี่ยนไปนะ เปิ้นยืมไป 150,000 แล้วเปิ้นบอกว่าเปิ้นยืมป้าไปแค่ 100,000 อ๋อ มันคือว่า ฮะ เปิ้นก็ เปิ้นจ่ายเท่าใดก็ได้ ถ้าขนาดเปิ้นจ่ายก็ไอ้เนาะ ก็ เฮาก็เลย แต่ว่าเฮาถ้าจะเกยเป๋นหนี้เปิ้นจะจับใหม่บอกนี้เนาะ แม่น ก็เลยลืมเนี่ย แต่เพราะว่าบ่ได้มีสัญญา บ่ได้มีจดวันอะหยัง ทั่วไปก็คือยืมกั๋นเรื่อยๆ จ้ะ อ๋อ หมด รวมแล้วก็ประมาณ 150,000 ไปเลย เปิ้น 100,000 เหลือ 50,000 อี้เนาะ เปิ้นยังบ่คืน เปิ้นบอกว่าเปิ้นเอาไปแค่ 100,000 ป้าก็มากึ๊ด พอมาฟังเจ๊านี่ก็ อ๋อ เข้าใจ๋ มันก็เดี๋ยวเฮาก็ต๋าย เปิ้นก็ต๋าย เฮาก็แค่ไปโดนเนาะ ได้พิจารณาต๋ามธรรมแล้วมันปลงได้แล้วเนาะ เจ้า ป้า ดีแล้ว คืนก่อนป้านอนบ่หลับเลยตี้อู้กั๋นว่า เปิ้นน่ะ เอาป้าไปแค่ 100,000 แต่ป้าว่า 150,000 เนาะ ป้านอนบ่หลับ พอวันนี้มาฟัง เออ ป้าก็ปลงได้เลย ปลงได้เลยนะ โอ้ ดีใจ๋ อาตมาดีใจ๋ขนาดเลยตี้ธรรมะของพุทธเจ้าตี้อาตมาได้อัญเชิญมาบรรยายเนี่ย ทำหื้อโยมได้พิจารณาได้อย่างอี้ คลายความตุ๊กข์ปลงได้เนี่ย ถือว่าใจ้ละ อนุโมทนาบุญแต๊ๆ เลย แม่ก็ว่า เอ้า คนเฮาก็มันก็ไอ้เนาะ เฮาก็ ต๋อนแรกก็เหมือนว่า เฮาก็ใจ้ว่า เผื่อเฮาเฒ่ามาเฮาบ่ได้มีใผเนาะ ป้าบ่ได้มีลูกอะ แต่ก็มีญาติเนาะ อ๋อ จะได้เอาไว้กิ๋นไว้เนาะ เออ เขาปั๋นเปิ้นไป เออ ก็เลยว่า ช่างมันเต๊อะไอ้เนาะ แต่ว่าเปิ้นอันแสนนั้นเปิ้นได้คืนหรือยัง ยังบ่ได้คืนเต๊อะเนาะ ยัง ยัง แต่ก็ เลย เปิ้นเอาไปแค่ 100,000 ป้าก็ว่า เออ ไว้วันเปิ้นคืน ถ้าเปิ้นกึ๊ดได้ ป้าก็ยืม แต่ถ้าเปิ้นกึ๊ดได้ก็ ถ้ามันก็ เนาะ บ่ได้ทำสัญญงสัญญากั๋นนี่บ่ได้เยียะเนาะ บ่ได้หยังสักอย่าง แต่ก็คือ สัญญาปากเปล่า เอาแต่ใจ๋กั๋นเนาะ เอาใจ๋กับใจ๋หื้อกั๋นว่างั้น เวลาแบบว่า เออ ขอเพิ่มสักหน้อย เอาไปก็นับกั๋นไป แต่นับกั๋นไปกำปากเฮาอะ ดอกว่า เออ 50,000 เน่อ เอาไปแหมสักอัน 70,000 เน่อ อะ ก็ อ๋อ อ๋อ แต่เฮาจ๋ำได้มั่นเนาะ ว่าเปิ้นเป๋น 150,000 อี้เนาะ แล้วเปิ้นบอกว่าเป๋น 100,000 ว่าอี้เนาะ เจ้า จ๋ำได้ เพราะว่ามันเป๋นเงินเฮาเนาะ แม่น แม่น อ๋อ อาตมาก็หันใจ๋เน่อ แล้วก็หื้อกำลังใจ๋โยมเนาะ ก็กึ๊ด ถ้าเป๋นธรรมะหื้อหน้อยก็ เฮาก็คงจะเกยไปทำกับเปิ้นอย่างอี้ในอดีตชาติว่าอย่างนั้น แล้วเฮาก็พิจารณาตรงนี้ แต่ก็บ่แน่นะ เผื่อเปิ้นกึ๊ดได้ เปิ้นก็อาจจะเอามาคืนก็ได้ เปิ้นอาจจะบ่ได้มีเจตนาอั้นก็ได้นะ แต่จะใดจะนึ่งอาตมาก็ขออนุโมทนา และก็ขอหื้อกำลังใจ๋โยมนะ เจ้า เป๋นกำลังใจ๋หื้อเน่อ เจ้า ถ้าว่าแบบนี้จะใดเหียก็ปลงวางไว้ก็ดี แต่ว่าถ้าเปิ้นได้มาด้วยเหตุปัจจัยอันดีก็ตึงได้ปิ๊กมาอยู่ จะได้ขออวยพรหื้อได้ปัจจัยคืนครบคืนทุกบาทนะโยมเน่อ เจ้า สาธุเจ้า สาธุเนาะ บ่ลืมฟังรายการทุกๆ วันพุธนะโยมเน่อ เจ้า เจริญพรเนาะ เจ้า สาธุเจ้า สาธุ อันนี้ก็เปิ้นโทรมาเนาะ ก็น่าหันอกหันใจ๋ญาติโยมตังหลาย ในเรื่องของกำว่าก๋านกู้ก๋านยืม อันนี้แถมหื้อหน้อยนึ่งเนาะ ก่อนหมดเวลาละ ก๋านตี้เฮาจะยืมกั๋นเนี่ย สตางค์เนี่ย ญาติโยมตังหลาย จะไปลืมนะฮะ สัญญาปากเปล่านี่บิดพลิ้วกั๋นง่าย เพราะฉะนั้นโยมไปซื้อ มันเป๋นสมุดอะ สำหรับก๋านกู้ยืม เปิ้นตึงมีบันทึกไว้หั้นหมดอะ แต่ถ้าเฮาบ่มี เฮาก็เขียนเอาก็ได้ จื้อหยังนะ หยังมีพยาน มีหยังตวย ลงวันตี้ไว้พร้อม เงินตั้งแต่ 50 บาทขึ้นไปเนี่ย ต้องทำสัญญา จ๋ำไว้เน่อโยมเน่อ ต๋ามแม่บทกฎหมายนะ 50 บาทขึ้นไป แล้วเฮาจะ บัดเดี่ยวมันมีมือถืออะ เฮาก็ถ่ายเป๋น เป๋นวิดีโอไว้เลยก็ได้ เฮาบอกว่า ถามว่าจาใดต้องถ่าย เฮาก็บอกว่าเพื่อความสบายใจ๋ตึงสองฝ่าย หรือเขียนเป๋นเซ็นเป๋นสัญญาลายลักษณ์อักษรตวยซ้ำดี อันนั้นเป๋นหลักฐานตี้ดี เพราะฉะนั้นแล้วมันอย่างว่านะ เดี๋ยวมันผิดใจ๋กั๋น มันก็จะลำบาก แต่จาใดก็ต๋าม เมื่อเฮาระลึกเถิงความต๋ายแล้ว ทุกอย่างแล้วมันปลงไปได้นะ มันสบายใจ๋เนาะ ขอหื้อก๋ำลังอกก๋ำลังใจ๋ทุกๆ ท่าน หื้อได้อยู่ดีมีสุข เวลาหมดหั้นละ ก็ขอนำเอารายก๋านปิ๊กปอกไปก่อน อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน อายุ วัณโณ สุขัง พลัง ขอเจริญปอน